มาค่ะพี่น้อง มื้อนี้ยายกวางจะพามาเบิ่งควายฝาแฝดเนาะจ้า ฝาแฝด มาเบิ่งควายฝาแฝด มาเบิ่งสวนหญ้าเด้อจ้า มื้อนี้ยายกวางก็อยู่ทุ่งไร่ทุ่งนาคือเก่าล่ะ แต่ว่ามื้อนี้ก็มานา มาแยงควายฝาแฝด มื้อนี้พามาเที่ยวเด้อ มาเบิ่งสวนหญ้า สวนหญ้าในเปียกแขกเพิ่นไง ว่าเพิ่นเฮ็ดจั่งใดน้อ สวนหญ้าเพิ่นไปฮอดไสแล้วเนาะ เด้อจ้า เดี๋ยวสิพามาย่างเบิ่งเนาะ เพิ่นเอาล้อมาตัดหญ้า ตัดหญ้า อันนี้ตัดแล้วแหละ อันนี้เพิ่นขึ้นมา บ่ทันพอตัด แต่ยังสั้นๆ ส่ำนี้ล่ะ ยาวส่ำมาเหลียวเห็นนี่ เพิ่นจั่งสิได้เกี่ยว เกี่ยวใส่ล้อ เดี๋ยวย่างไปเบิ่งเพิ่นจักคราวเนาะจ้า อ้าว จอดล้อไว้ไปเกี่ยวหญ้า ไปตัดหญ้า ยามมื้อเช้ากินหญ้านี่เปียแขะ ยามมื้อแลงกะกินหญ้าใน พ่อใหญ่สิสลับ มื้อหนึ่งกินสองหญ้า เพิ่นเกี่ยวไว้นี่ เอาล้อมาไว้ เกี่ยวไว้ เรียงเป็นแถวตามคูนี่ล่ะ ตามร่องตามคูเพิ่นล่ะ นับว่ามีจักกองเนาะ ช่วงเช้า สิเป็นช่วงเช้า สายๆ จักหน่อย กะว่าน้ำหมอกแห้ง ก็สิมาเกี่ยว เรียงเป็นแถวสอนหลอนไว้จั่งซี้ล่ะ หญ้าเพิ่นบ่แม่นสั้นบ่แม่นยาว แล้วก็กอปวดปวดเรียงไปสิล่ะ กอจำๆ ดิน เพราะมันจั่งแตกแหนงออกมาหลายแล้วก็แหนงมันใหญ่อุปุจั่งซี้นะ ดินก็แห้งหลายอยู่อันนี้ ใกล้สิพอเอานำเข้าแล้ว นับดูได้จักกองแล้วพ่อใหญ่ จะเป็นคักเนาะ กองน้อยกองใหญ่ก็เท่ากันเนาะ จับออกเอง อ้าว แล้วก็หุบมาไว้บาด เกี่ยว หลังจากเกี่ยวแล้ว หุบมาถอนกันไว้ อุ้มขึ้นแล้วจนเต็มอุ้มแล้ว นี่บ่แม่นน้อยๆ เด้นี่ เต็มอุ้มแล้วก็ย่างไปอัน เอาใส่ล้อไว้ เอาไปเรียงลงกะโหลกล้อเนาะ ประมาณ 20 กว่ากองเนี่ย มันว่ามันจั่งสั้นนี่ล่ะ เพราะว่าตัดไปก็เอานำเข้านำเนาะ เอานำเข้านำ ให้มันขึ้น ใส่ปุ๋ยนำ เอานำเข้านำ แล้วแต่เนาะ คันมันจืด มันจาง มันบ่เกี่ยวปุ๋ยดอก ก็เอาปุ๋ยมาใส่แหน่ เอาขี้ใส่แหน่ เฮาก็บ่ใส่หลายดอกปุ๋ยก็ได้ ใส่พอเป็นพิธี ถ้าบ่ใส่แล้วก็น้ำขึ้น หุบไปเรื่อย มันก็เต็มกะโหลกล้อ แล้วก็จะได้เอาขึ้นไป อ้าว ถอนไป อุ้มไป เอามากองใส่กันไว้ กองใหญ่จนเต็มอุ้ม พอแฮงผู้ชายเนาะ เพิ่นสิบ่เอาน้อย เพิ่นสิเอาหลายๆ สามกอง สี่กอง จั่งไปแดกก้นเขาล้อ ก้นกะโหลก แดดก็ฮ้อนฮ้อนเด้ มื้อนี้แดดก็เลย แล้วนำเข้าดูฮ้อนแล้วก็ 30 แล้ว 37 องศา พัทยา บ้านยายกวาง ต้องใส่เสื้อสองชั้น เพราะว่าเหื่อออก สิเย็นนำเหื่อพร้อม ถ้าเหื่อบ่ออก โอ้ย ก็แหมเนาะ ก็จักสิซังกับเซาไฮ่เซานา ทั้งกำทั้งดำแหละพี่น้อง สิเต็มล้อเราแหละ ไป ย่างไป คนขยัน การทำงานเป็นการออกกำลังกายไปพร้อมเราอะ ร่างกายก็ได้แข็งแรง มันก็ยังกระแสบหมด ตอนนี้ฉากนี้ต้นมาพ้อกล้วยน้อยเนาะ น้องคุณเงินคุณทอง ฉากสุดท้ายเพิ่นนี่แหละ เพิ่นกินน้ำหนองสากะ เพราะปานนั้นล่ะกินก็เลย เพราะมักน้ำสะอาดเนาะ กินไปเหมือนกินไปซุงๆ คือๆ ซั่น กับแม่คูณ โอ้ย เอามาลงน้ำหนองสา ก่อนเขาไปสูนหุ่นมันก็ดุดหญ้า เป็นหนองสาเนี่ย คำกล้วยงัวบ่ลงมันสิหกเด้อพี่น้อง หญ้าก็จักมันยังหกเนาะ ลงบ่ได้ดอก คนน่ะ สิใส่มองใส่เบ็ดกะ เพราะว่าคาหก ถ้ากล้วยได้เล่มน่ะ ยังตีนมันเหยียบมันหยองมันก็สิแป้นโลดดอก หนองศอกหนองสานี่กะ แดดฮ้อนบ่แมบตุ่มบ่น้อเนาะ หลุดอยู่หั่นบ่น้อนางเลย ทั้งนอนทั้งแม่ ปิ้นหน้าปิ้นหลังอยู่แท้ ขอบคุณหลายๆ เด้อค่ะ ที่เข้ามารับชม สำหรับคลิปนี้ก็เท่านี้เนาะค่ะ คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ